ހަމަ ދަންނަވާލަން ބޭނުން. އެމްޑީޕީގެ ވެރިކަމުގަ ލާމަރުކަޒީ ގާނޫނު ވަރަށް ބޮޑެތި ބަދަލުތަކާއެކީގަ އިސްލާހު ކުރެވިގެން ދިޔަ. ވަކިން ހާއްސަކޮށް 19 ވަނަ ރައްޔިތުން މަޖިލީހުގަ ގާނޫނަށް ބޮޑެތި އިސްލާހުތަކެއް ގެނަ، ބޮޑެތި މާސިންގާ ބާރުތަކެއް އެ ގާނޫނުން ކައުންސިލްތަކަށް ދިން. އަޅުގަނޑުމެން މިއަދު ވިސްނާލަންޖެހޭ އެއްކަމަކީ، މި ގާނޫނީ ބާރުވެރިކަން ހަމަ ގޮތުގަ މާލެ ސިޓީ ކައުންސިލަށް އަދި އެއްވެސް ކައުންސިލަކަށް ބޭނުން ކުރެވޭނެ އެއްވެސް ގޮތެއް ކުރީގެ ސަރުކާރުން، އެމްޑީޕީގެ ސަރުކާރުން ކޮށްދީފަކާ ނެތް. އޭގެ އެއްވާހަކަ އަޅުން ދަންނަވާލާނަން. ގާނޫނުގަ އަޅުންމެންގެ މައްޗަށް ލިބިދޭ ބާރެއް، ކައުންސިލަށް އާމްދަނީ ހޯދުމަށްޓަކާ ކުންފުނި އުފައްދާގެން، ވިޔަފާރި ކޮށްގެން ކައުންސިލަށް ނަފާ ހޯދުން. ކީއްތޯ އެމްޑީޕީގެ ވެރިކަމުގަ ކުރީ؟ މިއަދު އެމްޑީޕީން ނުކުމެވަޑައިން ހުންނަވާ ކެނޑިޑޭޓް އެބަ ޖެހޭ މާލޭގެ ރައްޔިތުންނަށް މިއަށް ޖަވާބު ދޭން. ކީއްވެގެންތޯ މާލޭ ސިޓީ ކައުންސިލުން އުފައްދަން އުޅުނު ކުންފުނި ތިބޭފުޅާ ނިސްބަތްވެވަޑައިގަންނަވާ ޕާޓީން ހުއްޓުވީ ރައީސުލްޖުމްހޫރިއްޔާ؟ އެއީ މާލޭގެ ރައްޔިތުންނަށް ވިލިމާލޭން ވެސް ކުރަން، މައްޗަންގޮޅި މާފަންނުން ވެސް ކުރަން. އެމެ މީ ހަގީގަތުގަ ނުދައްކާ ހުރި ވާހަކަ. މި ސުވާލުތައް އަޅުންމެން މިރޭ މި ކުރަނީ އެމްޑީޕީގެ ކެނޑިޑޭޓަށް. ކީއްތޯއޭ އެމްޑީޕީގެ ވެރިކަމުގަ ކުރީ މާލޭގެ ރައްޔިތުންނަށް؟ އަނެއް ވާހަކަ އަޅުން ދަންނަވާލާނަން، ލޭންޑް ޔޫސް ޕްލޭން ދިވެހި ރާއްޖޭގެ މާލޭގަ ވޭތުވެ ދިޔަ 15 ވަރަކަށް އަހަރު ދުވަހުގެ ތެރޭގަ އެންމެ ބޮޑަށް ރައްޔިތުންގެ ހިޔާލާ މަޝްވަރާ ހޯއްދަވައިގެން އެކުލަވާ ލޭންޑް ޔޫސް ޕްލޭނަކީ ޑޮކްޓަރ މުހައްމަދު މުއިއްޒުގެ މޭޔަރުކަމުގަ އަޅުންމެން ހެދި ލޭންޑް ޔޫސް ޕްލޭން. މާލޭގަ އުފެދިފަ އޮތް ހުރިހާ ކްލަބް ޖަމިއްޔާތަކާ އަޅުމެން މަޝްވަރާ ކުރިން، އިސްރަށްވެހިންނާ މަޝްވަރާ ކުރިން، ކުދިބޮޑު ހުރިހާ އެންމެންނާ މަޝްވަރާ ކުރިން، މާލޭގަ އޮތްނަމަ އޮތްހާ ގަސްރުކެއްގެ މެޝަމަންޓް އަޅުމެން ނެގިން، ހުރިހާ ކަމެއް ނިންމާފަ އަޅުމެން ލޭންޑް ޔޫސް ޕްލޭން ފާސް ކުރަން ހުށައެޅީމަ ކިހިނެއްތޯ އިބްރާހިމް މުހައްމަދު ސޯލިހުގެ އެމްޑީޕީ، މިއަދުގެ އެމްޑީޕީ ކެނޑިޑޭޓް ނިސްބަތްވެވަޑައިގަންނަވާ ޕާޓީން މިދެންނެވި ލޭންޑް ޔޫސް ޕްލޭނަށް ހެދީ؟ ބައްލަވާ، ފާސް ނުކޮށްދީ ހިފަހައްޓާލި ދައުރު މިއޮއް ނިމިގެންދަނީ އަދިވެސް ފާސް ނުކޮށްދީ އޮތީ. އެހެންވީމަ، ދައުރު ނިމެ އަޅުގަނޑުމެންގެ ވެރިކަން ވުޖޫދުވުމާ ހަމަޔަށް މިދެންނެވި ލޭންޑް ޔޫސް ޕްލޭން އޮތީ ހިފެހެއްޓިފަ. ދެން މި ހައްދަވާ ގޮތަކީ ވަރަށް މޮޅު ކަމެއް ކޮށްލަނީ، 3 މަސް ވާއިރު އޮޓޮމެޓިކުން އެއްކަލަ ލޭންޑް ޔޫސް ޕްލޭން ފާސްވާ ގޮތަށް ގާނޫނުގަ މި އޮންނަނީ. 3 މަސް ވާން 3 ދުވަހަށް ވާއިރަށް ކޮމެންޓެއް. މިވެނި ތަނެއް އިސްލާހުކޮށްލާ. އަނެއްކާވެސް އެބަ ލިބޭ 3 މަސް. އެ ކޮމެންޓެއް އިސްލާހުކޮށްލާ ފޮނުވާލާ. އަނެއްކާ އަކުރަމް ކަމާލުއްދީނު މި އޮންނަނީ އެއްކަލަ ލޭންޑް ޔޫސް ޕްލޭން ކަބަޑަށްލާ ފޮރުވާ. މިހެން ހިފަހައްޓާލީ މާލޭގެ ރައްޔިތުންގެ ތަރައްގީ. އެހެންވީމަ އަޅުން ދަންނަވާލަން ބޭނުންވަނީ ގަލޮޅުގެ ރައްޔިތުން މިއަދު ވިސްނަވާށޭ. ރައީސް ޑޮކްޓަރ މުހައްމަދު މުއިއްޒު ވިދާޅުވަނީ އެމަނިކުފާނުގެ 5 އަހަރުގެ ވެރިކަން ނިމޭއިރު، މާލޭގެ ރައްޔިތުން ނުޖެހޭނެ ބޯހިޔާވަހިކަމަށް ބޭނުންވެގެން އުޅޭކަށް. އެވަރަށް ގޯއްޗާ ފުލެޓާ ހުރިހާ އެއްޗެއް ދޭށޭ އަޅުންމެން މިއަންނަނީ އާޒިމާއެކީގަ. މި ހުރިހާ ކަމެއް ކުރާނީ އެމަނިކުފާނު ވިދާޅުވަނީ މާލޭގެ ރައްޔިތުން އިންތިހާބު ކޮށްފަ އޮންނަ ކައުންސިލް މެދުވެރިވެ. އެއީ ގާނޫނު ބުނާ ގޮތް. އެއީ ގާނޫނު ބުނާ، ގާނޫނު ބުނަނީ ރައީސުލްޖުމްހޫރިއްޔާ ޖީބުން ނަގާ ފުލެޓް ރައްޔިތުންނަށް ދޭހެކޭ ނޫން. ރައްޔިތުން އިންތިހާބު ކުރާ ކައުންސިލުންނޭ ރައްޔިތުންގެ ހާލަތު ދެނެގަނެ މިކަން ކުރަން ޖެހެނީ. ކިހިނެއްތޯ ޑޮކްޓަރ މުހައްމަދު މުއިއްޒުގެ މޭޔަރުކަމުގެ އެމަނިކުފާނު ކަންތައް ކުރެއްވީ؟ މާލޭގެ ސަރަހައްދުން ގޯތި ކަނޑާ ބެހި މޫދުންނަށް މޫދު ކަނޑުއަޑިން ވެސް ގޯތި ދިން. އެހެން ނަމަވެސް އެމަނިކުފާނު ވިދާޅުވި ގާނޫނުގަ އޮންނަނީ ތިހެނެއް ނޫނޭ. ގާނޫނުގަ އޮންނަނީ ރައްޔިތުން އިންތިހާބު ކުރާ ކައުންސިލް މެދުވެރިކޮށޭ ތިކަން ކުރަން ޖެހެނީ. އަޅުގަނޑުމެން އެ ވާހަކަ ދަންނަވާލީ ވިދާޅުވި ކަލޭމެން ތި ކީއްކުރާ ބައެއްހޭ؟ އެހެންވީމަ މީ އެ ޕާޓީ، މީ އެމްޑީޕީއަކީ. އެމްޑީޕީގެ މި ނޭއްގާނީ ކަންކަމުގެ ކިބައިން އަޅުގަނޑުމެން އެބަޖެހޭ ސަލާމަތްވާން. އަޅުގަނޑު އެދެނީ ގަލޮޅުގެ ލޮބުވެތި ރައްޔިތުން މިދެންނެވި ހުރިހާ ސަބަބުތަކުގެ މައްޗަށް ބަލާ ތިބޭފުޅުންގެ ވިސްނުން އާޒިމާޔާ ދިމާޔަށް އަނބުރާލާ އިހުލާސްތެރިކަމާއެކީ ވޯޓް ނަގާ އެމްޑީޕީ ބަލިކުރުން. ހަނދެކޭ ނުބުނެވޭނެ، ބޭޤަދަރު ފަނޑުވެގެން ދާނެ، މަރުވެގެން ރޫޙު ދާ ޙާލުގަ ވެސް ވެނުން ބޭނުން ނުވެދާނެ.